근데 보통 우리가 칫솔질을 해보세요 그러면 칫솔을 이렇게 손에다 들고 움켜잡은 다음에 이렇게 닦습니다. 그죠? 예. 네. 마치 이를 뽑아버릴 것처럼 막 문지르고. 요걸 닦으려고 그러면 어떻게 닦으셔야 돼요? 요렇게. 이게 제일 똑똑하게 닦는 거예요? 아니면 요렇게 닦든가? 그런데 이러고 닦고 있으면 되게 바보 같죠? 닦아야 될 땐 여기인데 조그맣게 움직여야 됩니다. 밖에서 봤을 때는 거의 안 움직이는 것처럼 작은 원을 그려서 움직여야 돼요. 나이가 들면서 이제 만성질환인 것들이 많이 생겨요. 뭐 고혈압, 당뇨병 뭐 이런 것도 있고 나중에 되면 치매 뭐 이런 얘기들이 있지 않습니까? 이 만성으로 몸에 생기는 병에 염증이래요. 몸에 염증들이 계속 있는 거랍니다. 근데 우리 몸의 염증은 지저분한 게 우리 몸에 들어왔을 때 우리 몸이 어떻게든 이놈하고 싸워서 이기려는 반응이 염증이에요. 그럼 제일 많이 일어나는 게 뭐가 있을까요? 나쁜 놈이 들어왔는데 우리 편하고 막 싸워요. 그 전쟁이 일어난 거죠. 예. 그 전쟁이 일어나서 나쁜 놈도 죽고 우리 편도 죽고 그 전사자가 많이 늘었어요. 이 전사자를 보면서 우리가 뭐라고 그러냐면 고름이라고 그래요. 그럼 우리 편도 죽었고 나쁜 놈도 죽었단 말이죠. 그런데 이게 나쁜 놈이 들어오지만 않으면 우리 몸이 그래도 잘 관리하면서 살 수 있는 제일 위험한 데가 어디냐면 혈관이랍니다. 그래서 가끔 뉴스에서 개가 물었다. 그런데 사람이 응급실에 실려가지고 잘못하다 죽었다. 뭐 이런 기사가 나와요. 왜 죽었을까요? 개가 콩 무는 순간 피가 나겠죠. 그 얘기는 우리의 혈관이 어딘가가 터진 거예요. 그 터진 혈관 속으로 개 이에 붙어있던 세균이 들어갑니다. 그러면 그 세균들이 온 몸을 타고 돈대요. 그러면서 몸에 염증을 일으키는 거예요. 그러면 이제 잘못하면 사람이 죽을 수도 있답니다. 근데 왜 잇몸에서 피나면 안 가세요? 혈관이 터졌다는데. 그래서 정상적인 상황에서 몸에 혈관이 열려있는 경우는 없답니다. 그런데 염증 상태의 잇몸 안쪽은 혈관이 완전히 열려있대요. 그럼 그 열려있는 혈관으로 잇몸에 있던 세균과 잇몸에서 만들어진 염증 물질이 온 몸을 타고 돕니다. 치매하고 연관성이 있대요. 심장질환하고 연관성이 있고요. 뇌졸중하고 연관성이 있고요. 신장질환하고 연관성이 있고 또 아주 젊은 사람들인 경우에는 산모가 잇몸이 안 좋은 상태면 조산이나 저체중아 같은 임신 부작용들을 또 만든답니다. 그래서 미국의 외과학회에서는 이렇게 써놨어요. 입안이 건강하지 않은 사람 치고 전신 건강을 논할 수 있는 사람은 없다라고 써놨습니다. 그래서 제가 보통 치과 의사는 뭐 하는 사람이냐라고 그러면 전신 건강의 입구를 지키는 사람이라고 얘기를 하고 있어요. 좀 슬픈 얘기지만 의과대학병원에 오랫동안 입원하신 분들이 있어요. 장기 입원 환자분들. 이제 이런 분들은 식사는 하시고 미움도 드시는데 누가 이를 닦아주진 않는단 말이에요. 그럼 입안 상태가 되게 안 좋겠죠. 네. 자기가 혼자 일어나서 닦을 수는 없으니까. 이런 분들은 건강 상태가 점점 더 안 좋아진대요. 그래서 가끔 휠체어에 실리거나 아니면 침상에 누워서 이렇게 치과 병원으로 오시는 분들이 있어요. 그럼 이제 내과 선생님이 뭘 요구하느냐? 다 빼달라는 거예요. 그래서 이를 다 빼고 깨끗하게 잘 꼬매서 이제 내과로 다시 돌려보냅니다. 그러고 난 다음에 상처가 아물고 실밥 풀을 때쯤 되면 이분 건강 상태가 확 좋아져요. 왜 좋아지죠? 몸 안으로 쏟아져 들어오던 세균의 입구를 막은 거예요. 결국은 입안에서 쏟아져 들어가는 세균을 조절하지 않으면 우리 몸에 있는 고혈압이나 당뇨병도 조절하기 어렵다는 얘기입니다. 그래서 제가 이거를 대학생이나 20대 자기들은 평생 건강할 줄 알고 사는 그죠? 예. 그분들한테 지금부터 관리해야 된다는 얘기 하나 하고 집에 가서 부모님들 오랫동안 건강하게 사시려면 뭐부터 해야 돼요? 이부터 닦으시라고 얘기를 해야 된다. 그것도 잘이요. 1940년대 이미 치과 의사 한 분이 이런 얘기를 했답니다. 이런 생각을 바꿔야 된다. 무슨 생각이냐면 나이가 들면 어쩔 수 없이 이가 흔들리고 빠지고 이게 어쩔 수 없이 노화의 과정이다 라고 하는 잘못된 생각을 빨리 버려라. 이런 얘기를 이미 1940년대 했대요. 젊었을 때부터 잘 닦고 관리하면 나이가 70이 되든 80이 되든 잇몸뼈가 그대로 있습니다. 이건 나이 든다고 내려가는 뼈가 아니에요. 근데 내가 40이 넘고 50이 넘어서 이가 시린 건 왜 그래요? 잇몸뼈가 내려가서 그렇습니다. 잇몸뼈가 내려가면 뭐가 드러나죠? 뿌리가 드러나요. 뿌리가 드러나면 실입니다. 왜 내려갔어요? 안 닦은 기간이 길어서 그런 겁니다. 안 닦은 기간이 10년밖에 안 되는 30대에는 아직까지 잇몸이 버텨주고 있는 거예요. 이게 15년이 되고 20년이 되면 이제 못 살겠다 그러고 뼈가 내려가고 조금씩 뿌리가 드러나는 겁니다. 오늘 마음을 바로 잡으면 내려가는 게 멈춰요.
하지만 슬프게도 올라오진 않습니다. 하지만 지금 있는 잇몸뼈만 유지하면 아까 말씀드린 뭐죠? 수복하지 않고 임플란트 심지 않고 틀리 않고 내 이로 살 수 있어요. 근데 평생 살아온 칫솔질 습관을 바꾸는 게 쉽겠냐는 거예요. 매일 했던 일, 반복적인 일을요. 그래서 칫솔질이 생각보다는 되게 오랫동안 배우셔야 되는 일이에요. 자, 생각을 해보시자고요. 아까 무슨 얘기를 했냐면 벅벅 문지르지 마세요 그랬어요. 그 다음번에는 부드러운 걸로 닦으셔야 돼요. 살을 닦아야 됩니다. 그래서 오늘부터 바꾸셔야 될 제일 첫 번째는 벅벅 문지르지 않는다는 겁니다. 그러려면 칫솔을 이렇게 움켜잡으시면 안 돼요. 그죠? 이렇게 움켜잡으면 안 된단 말이죠. 네. 제가 강의할 때마다 이렇게 움켜잡으면 뭘 할 수 있어요? 앞에 놈을 팰 때나 쓰는 거예요. 이거. 정교한 일을 할 때는 전부 다 연필 잡듯이 잡습니다. 그래서 칫솔은 연필 잡듯이 잡으셔야 돼요. 그래서 이렇게, 그죠? 연필 잡듯이. 이게 1번입니다. 오늘 바꾸셔야 될 거예요. 이것저것 다 떠나서 칫솔만 연필 잡듯이 잡으셔도 힘이 덜 들어가요. 그러면 칫솔은 어떻게 생기게 제일 좋아요? 연필처럼 생기게 좋습니다. 단면이 육각형이나 팔각형으로 생긴 거. 너무 복잡하게 생기지 않고 그냥 심플하게 육각형, 팔각형으로 생겨요. 이게 1번이에요. 자, 연필 잡듯이 잡으셔야 됩니다. 자, 두 번째는 보통 우리가 이를 닦을 때 어떻게 닦으시냐면 치약을 짜죠, 칫솔에다가. 그러고 난 다음에 이걸 들고 열심히 문지릅니다. 그때 닦는 동안 어떻게 하세요? 입을 다물고 있죠. 왜요? 이 질질 흐르니까. 야, 청소 좀 해라. 그리고 걸레를 누가 줬는데 제가 걸레를 들고 핸드폰을 보면서 문지르고 있어요. 그럼 뒤에 와서 어머니가 뒤통수를 치죠. 청소하려면 봐야 될 거 아니야. 근데 왜 이빨 닦을 때는 안 보세요? 입을 벌리고 내가 닦는 이가 어느 건지 보셔야 됩니다. 이게 두 번째예요. 침을 질질 흘려가면서 이를 닦으셔야 정상적으로 닦는 겁니다. 그 다음번에는 하나씩 닦으셔야 돼요. 한 개씩 한 개씩. 그 마지막 뭐였죠? 잇몸 살을 닦으시라고요. 그렇죠. 그래서 이걸 잘 정리해보면 첫 번째는 연필 잡듯이 잡고 부드럽게 닦으세요고요. 두 번째는 입을 크게 벌리고 닦는 걸 보세요고. 세 번째는 한 개씩 닦으시라는 거죠. 막 문지르지 말고. 그리고 마지막은 살을 닦는다고 생각하고 칫솔을 잇몸에 붙이시라는 거예요. 되게 재밌는 거는 금리를 해놨는데 안 닦아도 되죠, 금은. 임플란트 머리통도 내 이빨이 아니잖아요. 그건 왜 그렇게들 문지르는지 모르겠어요. 그죠? 매일 그렇게 금을 광을 내야겠다라고 문지르는데 금리의 제일 중요한 데는 어디예요? 내 몸하고 다 있는데. 어디요? 잇몸 테두리. 여길 닦으셔야 금속으로 안 썩는 겁니다. 임플란트도 어디요? 머리통도 아니고 내 잇몸하고 다 있는데. 결국은 칫솔질은 살을 닦는 겁니다. 이게 쉬우면 저 같은 사람이 치과 의사예요라고 그러고 못 앉아 있을 거예요. 칫솔질을 잘 하시면 인생에서 많은 게 달라집니다. 내 인생에서 신경치료가 없어져요. 금리가 없어지고요. 그 다음번에는 임플란트가 없어질 거예요. 매일매일 내 손으로 하는 일입니다. 좋은 칫솔도 많이 나와 있고 또 찾아보시면 칫솔질에 관련돼서 이렇게 하세요라고 치과 의사들이 얘기한 강의도 되게 많이 있어요. 문제는 엄마 아빠가 보지 않는 데서도 열심히 공부하는 애가 고등학생 중에 몇 명이나 있습니까? 그렇죠. 잔소리 듣지 않고도 혼자 할 수 있으면 이게 되게 훌륭한 사람인데 이제 우리는 누가 잔소리 해줄 사람이 없는 상황이에요. 그러니까 내가 나 잔소리한다고 생각하고 아침 저녁으로 하루에 2번 정도는 정말로 꼼꼼하게 닦으시면 됩니다. 왜 닦죠? 내가 내 이 가지고 건강하게 살기 위해서. 두 번째로는요, 몸 안으로 들어오는 염증을 줄여서 흔히 말하는 성인병들 없이 건강하게 살기 위해서. 건강하게 사는데 가장 기본은 잘 먹어서 영양 섭취가 되는 겁니다. 그거의 기본은 치아가 건강해야 되는 거고요. 사실은 칫솔질에 관련된 얘기는 치과 질환을 완전히 없애는 얘기이기 때문에 드리고 싶은 얘기는 정말 많이 있어요. 예. 시간은 짧지만 머릿속에 꼭 기억해 주셨으면 좋겠는 거. 연필 잡듯이 잡으시라는 거. 네. 그렇죠. 그 다음번에 살을 닦는다고 생각하고 꼭 보시면서 닦으시라는 거. 네. 요실금이 있다고 우리가 죽진 않잖아요. 다만 내가 굉장히 괴롭죠. 제 환자 중에 어떤 분은 10번 기침하면 10번 다 샌다 하셨지만 뭐 본인은 뭐 그냥 하루에 나는 생리대 하나, 패드 하나 대고 있으면 괜찮으니까 난 수술 너무 무서워. 수술 안 할 거야. 하고 가신 분도 계시고요. 젊은 분들은 특히 한두 번밖에 안 세더라도 병원에 찾아오시는 그런 경우도 있습니다. 이런 것처럼 요실금은 사회적인 질환이기 때문에 저희가 치료를 어떻게 할지 결정을 할 때 환자분의 사회생활에 얼마나 이게 장애를 일으키는가를 봅니다. 예를 들어서 이제 집에서 주로 가사 일을 하시고
주부이시고 나는 속옷을 뭐 자주 갈아입으면 되고 패드 잘 갈아주면 돼. 그래서 나는 수술은 아직 생각하고 싶지 않아 라고 얘기하시는 환자분은 네, 조금 더 지켜보겠습니다 하고 저희가 이제 행동 교정이라든지 케겔 운동이라든지 뭐 가능하다면 약물 치료를 하는 경우도 있고요. 하지만 내가 바깥 활동이 굉장히 많은, 예를 들어서 뭐 운동선수다. 근데 출산하고 나니까 소변이 너무 샌다. 그렇게 얘기를 하시면 수술을 빨리 선택을 해야겠죠. 네. 요실금의 종류에는 복압성 요실금이라고 해서 흔히 우리가 재채기 할 때, 뛸 때, 무거운 걸 들 때, 말 그대로 복부의 압력이 올라갈 때 소변이 새는 복압성 요실금이 있고요. 특히 출산하셨던 분들 같은 경우에는 출산하신 후에 많이들 겪게 되실 텐데요. 임신 자체가 복부의 압력을 올리기 때문에 임신을 한 분들, 특히 그 중에서도 자연분만 하신 분들이 복압성 요실금은 좀 압도적으로 많게 되겠죠. 복부에 압력을 올리는 게 또 어떤 게 있을까요? 복부 비만이 있겠죠. 우리가 배에 살이 찌면 찔수록 임신한 것처럼 배에서 이렇게 방광을 누르게 되고 요도를 누르게 되고 결국엔 골반에 있는 기저근의 압박을 가하기 때문에 이 복부 비만만으로도 복압성 요실금은 심해질 수 있습니다. 그리고 변비 같이 또는 이제 우리가 쪼그려 앉는 자세를 많이 하게 되는, 특히 우리 주부 여러분들이 부엌에서 어떤 일을 하거나 화장실 뭐 청소를 집에서 살짝씩 한다거나 할 때 쪼그려 앉는 자세, 우리가 흔히 의학 용어로는 스쿼팅이라고 하는데요. 이렇게 쪼그려 앉은 자세에서 힘을 많이 주는 자세들도 이 골반 장기의 그 압력을 높일 수 있기 때문에 좋은 영향을 주지 않습니다. 그래서 변비가 안 생기게 또 조심해야겠죠. 예, 이 복압성 요실금과 절박성 요실금, 이 두 가지 다 일종의 노화에 관련된 또 질환이기 때문에 우리가 어떻게 막을 수 없는 노화와도 관련이 있습니다. 노화, 이 사람이 오래 살아가는 그 과정 안에서도 우린 중력을 받으니까 그거 자체도 복부의 압력을 올릴 수 있겠죠. 그리고 모든 여성이 피할 수 없는 그 폐경, 폐경 자체만으로도 복압성 요실금이나 절박성 요실금이 심해지게 할 수 있습니다. 복압성 요실금, 즉 복부의 압력이 올라가서 골반의 그 기저근들이 처져서 생기는 요실금 같은 경우는 이 골반에 있는 기저근을 좀 회복을 시켜주고 요도 근처를 둘러싸고 있는 관략근을 올려주면 되겠죠. 이렇게 관략근을 올려주는 것은 저희가 물리적으로 수술을 합니다. 수술이라고 하면 되게 무서우시잖아요. 아, 이 뭐 간단한 시술은 없어? 라고 얘기를 하지만 우리나라는 국민건강보험이 굉장히 잘 돼 있기 때문에 이 요실금 수술은 국민건강보험에 적용이 되고 한 10분, 15분 정도 걸리는 간단한 수술로 치료가 가능합니다. 수술을 받으시게 되면 그날부터 소변이 안 새요. 네. 그렇기 때문에 환자분들이 굉장히 편안해 하십니다. 수술하기 전까지 고민이 많았다가도 수술하고 나면 선생님 오늘부터 저는 괜찮아요. 그리고 일주일 뒤에 제 외래에 오실 때는 선생님 오늘 병원 올 때 횡단보도에 파란불 바뀌었는데 뛰어왔어요. 뛸 수 있는 거죠. 그래서 환자들의 퍼포먼스가 굉장히 좋아지게 만들기 때문에 저는 복압성 요실금은 수술을 조금 적극적으로, 특히 젊으면 젊을수록 많이 권해드리는 편입니다. 왜냐면 우리가 나이가 들면 들수록 살은 찌는 체질로 가거든요. 폐경이 되고 나면 특히 내장 지방이 늘어나서 우리가 뱃살 많이 찐다. 젊은 나이 때 이제 요실금 수술을 해놓으면 우리가 운동을 그때부터 규칙적으로 해야 된다. 뱃살이 찌면 더 나빠질 수 있다. 이걸 아시게 되니까 그때부터 운동을 많이 해서 몸을 만들어 놓으면 나이가 드셔서도 훨씬 편안하게 재발 없이 생활하실 수 있겠죠. 그래서 요실금 수술은 생각보다 무섭지 않다. 일주일이면 회복이 빨리 되고 수술 자체도 간단한 편이고 국민건강보험 적용이 된다. 알고 계셨으면 좋겠고요. 그다음엔 절박성 요실금. 이 절박성 요실금 앞에는 우리 과민성 방광이라는 증상이 동반이 되게 되는데, 과민성 방광이라는 것은 내가 소변을 봤음에도 불구하고 잔뇨감이 남는다던가 아니면 화장실을 하루에 7번 이상 가게 된다던가 아니면 밤에 화장실이 가고 싶어서
잠을 깨게 되는 그런 야간요 같은 증상이 있으면서 화장실 가고 싶다는 생각이 들면 걷잡을 수 없이 소변이 마렵기 시작해서 결국에 화장실에서 소변을 보기 전에 소변이 새는 그런 절박성 요실금이라는 것이 있습니다. 그리고 3분의 1의 여성에서는 이 절박성 요실금과 복압성 요실금이 같이 있는 혼합성 요실금이라는 증상을 두 가지 다 가지고 있는 그런 증상을 가지고 계신 분들이 있습니다. 과민성 방광이라는 거는 화장실 자주 가고 그다음에 잔뇨감이 남고 빈뇨와 이 잔뇨감이 굉장히 주된 증상인데요. 물을 많이 마시거나 아니면 카페인 관련된 음료를 많이 마신다거나 또는 음주, 알코올을 많이 섭취하게 되면 이런 절박성 요실금은 조금 더 악화시킬 수 있겠죠. 과민성 방광 환자분들은 병원에 오셔서 수술로 이거 해결 안 돼요. 한 방에 해결해 주세요. 내 친구는 소변 줄줄 새던 거 수술하고 딱 나아졌다는데 나도 그렇게 만들어 달라 얘기를 많이 하시는데 안타깝게도 이 과민성 방광은 약물 치료뿐이고 약물 치료를 한번 시작하면 사실 약을 끊으면 다시 재발하는 경향이 많기 때문에 사실은 이 과민성 방광은 약물 치료가 메인이라는 거를 좀 많이 알고 계셨으면 좋겠습니다. 이 방광이 이 병의 이름에서 많이들 눈치채셨겠지만 방광이 예민해졌다 뭐 이렇게 받아들이셔도 되거든요. 그래서 저희가 과민성 방광에 치료하는 약제들은 방광이 조금 덜 예민하게 방광이 잘 팽창할 수 있게 도와주는 약물들이 메인입니다. 예전에 과민성 방광 때문에 뭐 한 10년 전에 내가 약을 먹다가 부작용 너무 심해서 나는 약을 안 먹었어 하시는 지금 영상을 보고 계신 분들도 다시 한번 병원에 찾아가셔서 이런 증상 고치는 새로 나온 약물도 나도 한번 써보고 싶다 라고 얘기해 주시면 해결하기 되게 좋으실 것 같아요. 그리고 이 혼합성 요실금도 문제인데요. 두 개를 다 가지고 있는 거죠. 기침에도 새고 나는 화장실도 자주 가고 이거 두 개가 다 혼재되어 있는 경우에는 어느 게 더 메인인지 내가 소변을 자주 보는 게 더 불편해 기침할 때 새는 거는 어쩌다 한 번씩 새 이러면 저희가 요 과민성 방광, 절박성 요실금을 먼저 치료하고요. 만약에 나는 자주 보는 거는 뭐 내가 되게 예민할 때, 피곤할 때만 그러고 기침하는 족족 다 새. 요새 코로나가 난리였잖아요. 특히 또 이렇게 꽃가루 날리는 환절기에는 기침하니까 내가 아주 축축해서 살 수가 없다. 이런 분들 같은 경우는 수술을 먼저 메인으로 하고 추후에 나타나는 과민성 방광 증상에 대해서 약물 치료를 하게 됩니다. 이렇게 약물 치료하고 수술 치료만 말씀을 드리면 환자들이 또 의사들은 병원에 와서 무조건 수술하라고 하는구나, 약 먹으라고 하는구나 라고 생각하실 텐데요. 물론 행동 교정이 제일 우선입니다. 이 운동의 이름을 모르시는 분은 아무도 없으실 것 같은데요. 흔히 케겔 운동 많이 들어보셨죠? 이렇게 케겔 운동을 환자들한테 시켜보면 엉덩이에만 힘을 주십니다. 이렇게 엉덩이 꼭 항문 쪼기 하듯이 이렇게 엉덩이에만 힘을 주시는데요. 그 감각이 아니고 다들 소변을 보실 때 다 보지 않은 상태에서 한 3초간만 꽉 잡아보세요. 아직 소변은 남아있지만 3초간 소변을 멈춰봅니다. 그래서 그거를 소변을 보실 때 한 두어 번 반복해 보시다가 잘 되네 하면 TV를 보시다가도 소변을 꼭 참는 것처럼 10초 정도 꾹 잡았다가 놔주시고 꾹 잡았다 놔주시고 하루에 10분 정도만 해주셔도 도움이 많이 됩니다. 그리고 흔히 요가나 뭐 필라테스에서 브릿지 자세라고 하는 이렇게 누운 다음에 무릎을 세우고 엉덩이 드는 그 운동을 할 때도 소변을 참는 것처럼 요도 관략근을 꽉 잡아줬다가 풀었다가 꽉 잡아줬다가 풀었다가 요런 운동을 많이 해주시는 것도 도움이 됩니다. 그리고 내가 만약에 과민성 방광 증상이 있다. 화장실을 너무 자주 간다. 이렇게 되면 약물 치료도 좋지만 배뇨 일지를 저희가 작성을 하도록 합니다. 소변을 얼마나 자주 보는지 쭉 작성을 한 다음에 그걸 의사한테 갖다 주시고 난 이렇게 자주 봐요 라고 얘기를 하시면 저희와 함께 행동 교정을 하게 되는데요. 중요한 건 요즘 이제 물 많이 먹으면 좋다 그러니까 환자들이 너무 많이 드세요. 그래서 소변량이 충분히 나오면 굳이 그렇게 많이 드시지 않아도 되니까 수분량을 한 25% 정도 줄이는 것만으로도 과민성 방광의 증상은 줄어듭니다.
그리고 내가 커피를 엄청 좋아해. 차를 엄청 좋아해. 나는 잠자기 전에 카모마일 티 같은 거를 뭐 마셔야 잠을 잘 수 있어. 그렇게 드시면 밤에 화장실 갈까요? 안 갈까요? 무조건 가게 돼 있습니다. 그래서 그런 카페인이 들어있는 음료를 섭취하는 것 자체도 조금 저희가 줄이게 만들고요. 아까 제가 복부 비만도 나빠지게 만든다 했는데 초기 몸무게에 5에서 10%만 감량을 해도 이 요실금 자체가 많이 호전이 됐다라는 보고들이 있기 때문에 당연히 체중 감량도 도움이 되겠습니다. 그래서 이런 생활 습관 교정을 같이 하시면서 그걸로는 사실 70% 정도 어느 정도 회복이 된다고 돼 있는데 만약에 나머지 증상들이 나는 조금 불편하다 하면 그때는 병원을 찾아오셔서 치료 방법을 의사와 함께 상의하시는 게 좋을 것 같고요. 모든 질병에 있어서 혼자 이렇게 끙끙 앓는 것보다는 병원에 오셔서 나는 복압성인지 과민성인지 절박성 요실금인지 아니면 두 개가 다 같이 있는지 의사와 함께 상의를 하시고 치료 방향을 결정하시는 게 저는 가장 중요하다고 생각합니다. 많이들 집에서 혼자 끙끙 앓거나 아니면 누구 뭐 남편에게도 얘기 못하고 친한 친구에게도 얘기하기 힘든 부분이 저는 이런 산부인과적인 질환, 그 중에서도 요실금이 좀 특별히 더 그런 질환 중에 하나라고 생각하는데요. 사회적인 질환이지만 이걸 해결하고 난 뒤에 뇌가 훨씬 더 삶의 질이 나아진다면 저는 치료할 가치가 충분히 있다고 생각하기 때문에 여러분들이 혼자 고민하지 않으셨으면 좋겠습니다. 네, 그러면 오늘도 경청해 주셔서 감사하고요. 지금까지 저는 산부인과 전문의 홍일이었습니다.